এ ড্রাগস কারবার করে। হ্যাঁ? ঠিক আছে। আচ্ছা। দেখা গেল ভালা। এই যা বুঝি দিয়া। হাত থাকি। আল্লায় পয়সা করি দিছিল আমি বাইরে। ও, হামসায়াত কোনো জন সাহায্য লাগে, তে বেটা করে দিলে। কইলেও দে। কইলেও দে। আসসালামু আলাইকুম, প্রেসিডেন্ট সাব। সালাম, সালাম আলাইকুম। খাওয়া। ও, আমিনুল ভাইরে পাইতাম। কিতা লাগি রে বউ? তাইন ওদিন কইয়া গেছইন আর কি, আমরার অনো মসজিদো কইছইন, টেকা 1 লাখ তাইন দিবা, আর যদি আর জরুরত পড়ে, তে তানরে কইতাম। তো এর লাগি যাইয়ার, কইয়ার তানরে ও, তানরে পাইতাম এর লাগি। ওখান যেতে টেকা কিনা না? জি, ও, যাইতাম। আল্লায় মানুষটারে পয়সা করি দেবায়। ওই তো যে মানুষটায় তোমার পয়সা করি তা লাগে ওটা দিয়ে। মসজিদো না নি? জি, ওই। ও, আচ্ছা। ও তো আইছে, আমি দেখে আইছে। আইছে নি? ওই, ও আর দেখে। যাক, মানুষটা পয়সা কিতা থাকি বানাইলো রে বউ। আখতা এগুলো আগে আমাদের কাম কাজ করতো। পয়সা দিয়ে আখতা কিতা করি বানাইলো। বেটায় বালা কারবার করে, বেটায় কইছে নি। ওরে বা, মানুষটা আখতা রে বউ, হদিন কাম কাজ করলো, আমার লগে গেল কাম করলাম। জি, ওই। কিন্তু আখতা কান্দি পয়সা বানাইছে, বানাক, বানাক, বানাক। দের তো, মসজিদো পয়সা কই দের আল্লাহর। জি, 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 ও, ও, না। তো ফাইলি, ফটো ফাইলি তো ভালো হইছে। এরে, তোরা উবা কো আপনি? কিতা কাজ নি? জি, আমরা আর আপনার বাড়ি যাইতাম আছে। তো আপনারা কত পাইলিছি, ভালা হইছে। হদিন যেন কইছিলা আপনি, আমরা মসজিদো টেকা 1 লাখ দিবা। আচ্ছা, আচ্ছা। ওগুন তোর জয় যাই আর আমরা মসজিদো কাম খবরে আইলাম আর কি আপনার কাছে। ও আচ্ছা, ওই কইছিলাম তো দিতাম। জি, কিন্তু আর আপনারা কয় ভালা হইছে। ইটা তো হকলতা হকল সময় মনো থাকে না। দাদা ভালা আছইন? ও, ভালা, ভালা। আছইন ভালা, ভালা। মোটামুটি? হ্যাঁ, ভালা আছে জানি। কিতা কাজ করো রে বাবা? চলের মোটামুটি কারবার। কিতা কারবার? আছে। ও আছে আমার বিভিন্ন তো কারবার আর কি। হ্যাঁ। আচ্ছা, জো করি তে, টেকা 1 লাখ আছে বাড়ি। তে আমি কইছিলাম, এগুন আর একজনরে দিমু আরি। তে তারে ফোন পে দি দিমু। আর ওগুন নেওগি এখন। আর হবাই হুনো, মসজিদো যেবলা যেতা লাগে, আমারে কইও। আমি দিয়া দিমু। জি, আচ্ছা, কইমু। মসজিদো দিতে আমি খরে দি ওটা নাই। যেসার সময় তো কইও, আমি দিমু টেকা। যাও রে, আল্লাহ আপনারে রুজি করাক। ওইব। সহি সালামতে। ঠিক আছে, যাই গি? জি, আচ্ছা, যাই গি দাদা, হ্যাঁ? আর যেবলা যেতা লাগে, আচ্ছা, আমারে কইও। কইমু। আচ্ছা, ঠিক আছে, ঠিক আছে। যাই গি, আমার সময় কম, বুঝছো নি? আও গিয়া। যে সময় যেতা লাগে আমারে কইও, কোনো বিপদে বিপদে পড়লে, বুঝছো নি? আচ্ছা, যাও, যাও। আই গিয়া, হ্যাঁ? আও গিয়া, আও গিয়া। খাও যাইতে? ও যাইতাম আমি তোমার ও স্ট্যান্ড হইছে, স্ট্যান্ড। ও যাও, আও গিয়া, যাও। আও গিয়া। দেখছো নি, বেটারে পাইতে, পাইতেও দিদি, কইছিলাম, কইতেও দি বেটায় 1 লাখ টেকা দিলে। ও মানিছিল না নি? মানিছিল মসজিদো। বেটায় কইছে আরো লাগলে দিব। কত বালা মানুষ এগু। আল্লাহ, আল্লাহ বেটারে রুজি করাক। আর করাক, আরো লাগলে বেটায় দিব কইছে। ই মানুষর লাখান মানুষ যদি আর দুই একজন থাকইন গাঁওত, তে আর গাঁওত অভাব থাকবো নি? 2 দিনর মধ্যে বনি দিব। ওই, ওই। ওই, আল্লাহ তানরে রুজি করাক। ওই রে বা। কত বালা মানুষ এ। ওই, পয়সাআলা মানুষ ইলা দুই একজন মানুষ আমরা গাঁওত থাকলে মসজিদ এখান বানাইতে আর জোর লাগবো না। ওই, ওই, আচ্ছা রে। 2 দিনে মসজিদ হয়ে যাব। ইগু হদিন কাম কাজ করলো, আইজ দেখি গাড়ি গুড়ি লইয়া সব সময় আর টেকা বান্ডিল বান্ডিল লগে। কিতা রুজি করে আল্লাহ জানে। ও তো ওইখান জানি না, আবার খুব জেতাগুর মানুষ ইগু আবার। জেতাগুর মানুষ। ও জেতা কারবার করে, বালাও কারবার করে। আল্লাহ তারে বালা কারবার খান করাও। যাইতা কি নি? জি, ওই যাইতাম, জি, জি, জি। চলো কোয়া। হ্যাঁ? তো যাই না রে? জি, ওই। তা আমি যাই না, আমরা যাকুয়া। জি, আচ্ছা, তো। আকুয়া গিয়া, হ্যাঁ? জি, আচ্ছা। হ্যাঁ, আসসালামু আলাইকুম। আমি বেআক্কল অই গেছি। আখলে কিছু কুলার না। কইতেও আমার টেকা দিলা, টুকার মসজিদো দিলা, হায় রে হায়। তো আরিয়াম তাই গিয়া আই। পুরা। গাঁওত পুলিশ যায় নাকি? হে আল্লাহ, আগে বায় যাই। হে আল্লাহ। দাদা, কেন যায়? মাতি না রে ও ভাই। গাঁওত আছে আইতা পুলিশ। ইয়াল্লা, ইয়াল্লা, পুলিশ? কিতা কও? গাঁওত পুলিশ কি? হ্যাঁ? ও আমি কই যাই গো বা দৌড়িয়া কই, গাঁওত কার বাড়িত যে পুলিশ যাইতে আল্লাহ জানইন। কে কিতা করলো? কইতে পারি না তো হ্যাঁ? এটা। না, এটা তো পুরা জানি না কে কিতা করলো। মাতি না রে বউ, আচ্ছা, যাও আর ইয়া, তুমি যাইন, ওদিন গেলাই গিয়া। কই আর ওই যে আমিনুল যে আখতা পয়সা লইছে। হ্যাঁ। তার যে পয়সা কইছে আন্ডায়। ইতা কদিন জিকাইছিলেন বলে, ইতা কিলা কিতা? আমরা ইতা দি কিতা করতাম? বেটায় পয়সা দের অতো, যখন দের অতো আমরা আনি আর। আল্লাহ বাস্তে। আল্লাহ বাস্তে দের, আল্লাহ বাস্তে। তো এখন যাইয়ার আবার আমরা বেটার বাড়িত। তো হদিন তো তাইন কইছইন আরো যদি পয়সা টয়সা লাগে মসজিদো, তে তানরে কইতাম। তে আমরা মসজিদো আর তোরা টেকা জরুরত, ওটা লাগি যাইয়ার তান বাড়ি। ওইলে তান বাড়ি যাইয়ার। আমি বেআক্কল তো অত পয়সা কানো পাইলো আখতা। তে যাও, গাঁওত যাইতে পুলিশ, আমি যাই গিয়া বাড়ি। তো গাঁওত পুলিশ কোন জায়গাত আইছইন? ও বাজে যে যাইতে আছে গাঁও বায়। আই গিয়া যাই যাও। চলো, আপনে আমরার লগে আউক্কা, কার বাড়িত পুলিশ আইছইন দেখি আইয়াও। না বা যাও, তুমি যাও গি। চলো। হ্যাঁ? চলো তো আও। কার বাড়ি পুলিশ আইলা? পুরা জানিয়ার না তো আসলে। চলো, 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 চলো। মাত অইছে গিয়া, এখন আর দেখি গাঁও খাসাও পুলিশ কার বাড়ি আইলা। হয়। হ্যাঁ? পুলিশ কার বাড়ি আইলা, আমরা যাইতাম আসলে তোরা আমিনুল্লাহর বাড়ি। কিতা লাগি? আবার কিছু দিতে কইছে না কিতা? ওই, কইছে ওই দিব। মসজিদো দিতা। তে অইবো, অইবো। আও, আও, আও। হ্যাঁ, হউন তোমার আমিনুল। হউ তো। পুলিশে দেখি বান্ধি আমরা। হ্যাঁ? কিতা অইছে? ইবারই বান্ধা কি? তুমি তার বাড়ি যাইতায়? আমরা তো আরো আইছলাম তার বাড়ি যাইতাম। অনুভব দেখি, দেখি, অনুভব। এটারে পুলিশে ধরছে। মাতি না দেখি। বহুত দিন থাকি মানে আমরার চকুত ধুলা দিয়া চললায় না নি, আর সাদা পোশাক লাগাইয়া, স্যার, হোয়াইট কাপড়। দুইটা লাগাই। ওরে থানাত লইয়া যাই। চশমা খুল। নমস্কার স্যার, নমস্কার, নমস্কার। জি, অইছে। ওই, ওটা চশমাটা খুল। তো আমি তুলে নাই। স্যার, এ তো আমরার গাঁওর মানুষ স্যার, তারে কিতা ধরি আনতে স্যার, এ তো বাক্কা বালা কাজ কারবার করে বুঝছো। কাজ কারবার জানো নি, তার কাজ কারবারর পিছনে কিতা আছে? কিতা করে স্যার? এ ড্রাগস কারবার করে। হ্যাঁ? ও, কিতা রে বেটা? অতদিন বুঝা গেল খালি তোর বাইকো উঠিয়া বওয়া আর আল্লাহ আছে দেওয়া, মসজিদে মাদ্রাসা চাইরোবায়দি। বুঝা গেল স্যার, কিতা কারবার করতে, বালা কিতা কারবার করতে। এখন তুই ড্রাগস কারবার করতে নি? স্যার, লইয়া যাউক, লইয়া যাউক স্যার। আপনারাও খালি মানে যে ব্যবসাত কুনু মানুষ নামার পরেও খালি মনো করইন মানে কি ব্যবসা করিয়া টেকা দেয়, একটু যাচাই করিয়া টেকা দিবা। যাই, যাই। চলো। দিয়া যাই। আচ্ছা। দেখা গেল বালা। এখন দেখা যায় মানুষ তো দেখা যায় ড্রাগস কারবার করে। হাট। এই যা, পিছে দিয়া। হাট, টাকি। আয়। দেখছো নি? আল্লাহর দোয়াই রে ভাই। কিতা বো? আমরা তো কইয়ার মানুষটা কিতা বালা কাজ কারবার করে, মসজিদো লাখ লাখ টেকা দের কামর লাগি, হ্যাঁ? আর আমরাও আনি আর বেজান আনি। আর এখন পুলিশে ধরি লইয়া যায়। আমিও তো কই, বুঝছত নি? আমিও তো কই, হদিন মানষর বাড়ি টিউবওয়েলর কাম করলো, ও হগুর বাড়ি খেতর কাম করলো, ইগু একটা পয়সা লইলো কিলা? হ্যাঁ? একটা পয়সা লইলো কিলা? দেখছত নি? আইজ কাইল। ইটা তো বেআক্কল, ইটা তো বেআক্কল না নি? এর লাগি তো তুমি জানো গাঁওর মুরব্বি কয়জন পাইছো, আর আমি নিলে কই দিও দিলায়। খালি তার গেছে যাও। কিছু আইজু যাইতাম আসলো দেখি পুলিশে তো। আইজু চান্দা তো বেটার গেছে যাইতাম আসলো। যাচাই করতে আসলি যে মানুষটা খাইল মানষর বাড়ি কাম করলো, আইজু লাখপতি অইলো কিলা, কোটিপতি অইলো কিলা। ওই এখন তো আমি তো ড্রাগস কারবার করে। ইকে যেটা টেকা আমার হামসায় দিছে মসজিদো, ওটা টেকা যেটা লাগাইছো খুলি ফেলাও, খুলি ফেলাও। আইজকাইল মানুষ মসজিদো গিয়া বইতে পারইন না। উবাও, আইজকাইল মানুষ মসজিদো নমাজো গিয়া এত সময় বইন না। খালি যাইন না, মানুষ তাই শুনে গেলে বাড়ি আইতা। অত সুন্দর করি মসজিদো টাইলস লাগাইলায়, এসি লাগাইলায়, কত সুন্দর করি মসজিদ সাজাই রাখলায়। ও জাগাত মানুষ গিয়া 1 সেকেন্ড বইন না। যত গরম হোক বাড়ি আইন। কিতলে আইন যাও নি? আগে আগে মানষে আজানর বাক্কা আগে মসজিদো মানুষ গেছইন গিয়া। কেউ বাঙ্গা রঙ্গা মসজিদো মানুষ বইছইন, নমাজ পড়ছইন, তিতে পরে পড়ি আইছইন। এখন ফট করি কিতলে যাও নি? ও যে আমরা কিছু মানষে যেন যাচাই করি না। অগুর পয়সা, হগুর পয়সা, হগুর পয়সা লাগাই দিলাম মসজিদো। ও হোসেন, অন্য মনে মানুষ টিকতে পারবা? হ্যাঁ? গতিকে, ওকে যত টেকা দিছে, যেটা লাগাইছে, সব ফালাও। আর মসজিদো আছে চান্দা, ইটা তো আল্লাহর ঘর, আল্লায় কাম পুরা করবা। গতিকে আমরাও ওটা কিছু লইতে সময় যাচাই বাছাই করি লইতাম। যে ওগু যে মানুষের কাছে টেকা গুন দের, ওকে করে কিতা, ওগু কারবার কিতা। ইগু তো আমি তো যেদিন থেকে তা দেখছি, আমি এদিন থেকে তো আমার সন্দেহ আইছে যে খাইল মানুষকে কাম করলা, এই পয়সা লইলো কিলা, আর অত দয়া লইলো কিলা, হ্যাঁ? কত মানুষর জীবন নষ্ট করে করিয়া, তার রুজি করিয়া আনে, আর মসজিদো দের, আর হবে দের, হবে মাদ্রাসাত দের, আর লাগাই দিতে কামো নিয়া। কিছু সামাজিকতা করে আমার লাগাই দরকার। দেখছুন যে ড্রাগস কারবার অইছে। দেখছুন? আজকে দেখলাম তো। কারে বিশ্বাস করতায়? হ্যাঁ? আজকে যদি আমরা চউখে দেখতাম না, তো আমরার বিশ্বাস অইলো না। এখন মসজিদে গিয়া যত টেকা দিছে, যেটা লাগে সব খুলি ফেলাও। খুলি ফেলাও। বুঝছো নি কথা? আজকাল যত সুন্দর করি মসজিদ বানাইবা, যত সুন্দর করি বানাইবা, এর বাদে মসজিদে মানুষ নাই। মানুষ নমাজ যাইন না। মানুষ নমাজ গেলেও দেখো, শুক্রবার মানুষ নমাজ যাইন, মেসাবে খুতবা পড়ইন, তারা বাড়াই বার থাকইন। আল্লাহু আকবার কইলেও আইয়া নিয়ত বান্ধইন। নমাজ না পড়লা বাড়িয়া গেলা গি। দুষ কিতা? আমরা দুষ। দুষ। আজকে মসজিদো কামো পয়সা লাগাইয়ার, কোন কামতে ইগে চুরি করের, অগিয়ান টেকা তখন লাগাই দিয়ার, হিগে মাঝে হতা চুরি করের, হগুনাইন লাগাই দিয়ার, হিগে ড্রাগস বেচের, তুমি সে লাগাইয়ার খালি, খালি সুন্দর করিয়ার। সুন্দর করাত লাভ আছে নি? আজকে তো বুঝাইলাম ইতা হকল, আইজ থাকি খুব খেয়াল করি টেকা লইবা। তার টেকা যেমন লাগাইছো, সব খুলি ফেলাও। চলো। দেখছো নি? আমি তো অবাক অইছি কিরে বা। নিজর চউখে দেখা আইজ। আজকে তো দেখলাম তো নিজর চউখে ইগুরে পুলিশে নিয়ে। তুমি এখন দেখিও, মসজিদ দেখিও, নমাজ পড়ার বাদে খালি মেসাবে সুন্নত পড়িয়া জব আছে, সাইন করেছে, এত মানুষ নাই। কিবা মাত মাতিতে মানুষ লাগি। তুমি খালি সুন্নত পড়লায়, করিছি এখন খালি। মানুষ মসজিদে শান্তি পাইতো না। হউ যে আউরি টেকা লাগাইছো নিয়া। জি অয়, জি অয়, আপনার মাত ঠিক আছে। মসজিদো টেকা লাগাইতে খুব হিসাব অই লাগাইবায়। ও মানষে রুজি করের কিতা, ও মানষে বিজনেস কিতা, ও মানষে পয়সা পার কানো, ওখান দেখবায়। আগে মানুষ মসজিদো নমাজ পড়িয়া দম লইতা। এখন দম লইন না। এখন দম লইতা। এখন যদি কুনু মাত এখান মাততে অয় মসজিদো, তে মেসাবে নমাজর আগে কইতে লাগে রে বো, নমাজ পড়ার বাদে সারা দম লইও। এর বাদে দম লইন না। এর বাদেও মানুষ পাওয়া যায় না, ঘুরিয়া তিনজন পাওয়া যায় না। এর বাদে দম লইন না মানুষ। এর বাদে কিতা জানো নি? ও গুনতে, ও ওলা কয়েকটা চুরি চামারি করিয়া, ড্রাগস বেচিয়া, হিরোইন বেচিয়া পয়সা লই গেলা। হামসায়াত একটু এরা ওজন বাড়ি গেল। দেখবা এরা যে ইজ্জত, এরে ফাসলা করবা, অমুকরে মারিতাম প্রেসিডেন্ট, অমুকরে মারিতাম সেক্রেটারি, বানাইলে কিতা জানো নি, এরা নাই পয়সা আছে। আরে মানে দেখো বলো মানুষকে পয়সা কিলা কামাইছে। আপনি যেখান কইতে একদম অরিজিনাল। টোটালি মসজিদো কুনু 2 নম্বর টেকা রে ভাই না, মসজিদ আল্লাহর ঘর, আল্লাহ এখান পুরা করেন লইবা। এটা চুর চুরটা, তুমি জানতায়, জানতায় গাঁওর ফুয়োগু বাদ, ওগু চুর, ওগু বাড়িতে গেছে গিয়া পয়সা আনতায়। বড় বড় চান্দা তার উপরে ফালায়। বাবা, খানো রে বউ, তুমি দিবা 20,000 টেকা, ইগি ইনশাল্লাহ কর। কিন্তু হে চুর সারা জানতায়, ও টেকা মসজিদো লাগায়। হ্যাঁ? ওগু ড্রাগস খাওয়া সারা জানতায়, ও টেকা মসজিদো লাগায়। হ্যাঁ? আমি মন্দিরে কেউ কইবো নি ডাক্তার বাড়ি? আর, হ্যাঁ? আর আমরা এই চান্দাটা যাইতে দেখি আর পুলিশে ধরিয়ে নে। চলো। আর ডাক্তার বাড়ি গো। চলো। বেটারে না কয় তো লাখ লাখ টাকা। খুব হিসাব করি আমার মসজিদো। ভালা মানুষ হে দেখা যায়। খুব হিসাব করি মসজিদো আমার টাকা লাগাইবায়। আর মানুষ টাকা লাগাইবায় না। ভালা মানুষ। ঠিক আছে, চুরি করে, গুট্টা হগুর ভাই যারা চান্দা লওয়াত। ইগুরে কই কই দিতে? হগুর ভাই মেসা তুমি দুঃখ দেবো। বুঝছো নি প্রেসিডেন্ট সাব, খারাপ পাইন না আনি। আমি যেদিন তুমি তার টেকা লড়ায়, আমি বুঝ পাইছি। গাঁওর মাঝে জানোইন, ইগু চুর, ইগু সুদখুর, ইগু জুয়ারি, ইগু ডাকসার বাড়ি। অগুর গেছে বড় বড় চান্দা গিয়া ফালাই মসজিদো। ওটা খেয়াল করবায়। খালি মসজিদো মানুষ যাইন না। খালি আমরা চিল্লাই যে মসজিদ খালি থাকে। কিতলাই খালি থাকে? ই মসজিদ যাইবা কিলা মানুষ? অবৈধ পয়সা উজু করি দিতা মসজিদো হারাই দিরায়। অজান্ত যদি কেউ দিলে, ইগু তো আল্লায় মাফ করতা। তুমি জানতায়, যাচাই করতায়, এই টেকাটা গিয়া আনে কান থাকি। প্রায় তোমার গাঁওর মানুষ চুর, জুয়ারি, সুদখুর, তুমি জানো না নি কিতা করে? জানতায় না নি গাঁওর মানষে? কম বেশ তো জানবায়। জানি শুনি টেকাটা আনতায়। খালি গেলাগি, মসজিদো কিছু গেলাগি, আপনার বাড়ি টিফিন দুইটা, আপনার বাড়ি মেসার খানি পড়লো, টিফিন তিনটা, অমুক দিলে দিতে পারবো। হ্যাঁ? ইতা করিও না, ইতা ভালা নায়। আল্লার ঘর, আল্লায় পুরা করেন লইবা। বুঝছো নি কথা? জি অয়। আইজ থাকি ওটা কিছু আমরা ক্যান্সেল করমু আর কাটিমু কথা। ইতা গাঁও জানতে আনি কি কি কিতা মানুষ কি কিতা? জি অয়, মানুষ এনকু চিনছি তো। ও, ওটা চিনা লাগবো। আর কিন্তু এই মানুষ কিন্তু লাগছে না ইলাখান করে, বুঝছো? কিলা লাগছে না? কিলা লাগলো না? হ্যাঁ? একটা মানুষটা কি? পয়সা লই গেল। কাইল কাম করলো, আবার পয়সা লই গেল। কিছু হিসাব করতে নাই, কান থাকি পয়সা লইলো। আমরা তো বুঝে বিশ্বাস করলাম না। আর পুলিশে ধরার বাদেও দেখলাম। ও, চলো, আই গিয়া, হ্যাঁ?